গাঁওর হক্কল ফুরিন্তর বিয়া অই যার। আমি বিয়া করতাম কুনসময়? ও আব্বা! আব্বা! কিতা ওটা? ও ভাই, আও। কিতা অইছে? ই ফাটার লান গুন্ডিরে কেনে? ও আব্বা, ফাটার লান গুন্ডিরে আমরা তুমারে ডাকরাম। কিতা অইছে, কও? বউ না, কই কিতা কররায়? আইজ 5 বছর অই গেছে গি আম্মা মরার। সকালে ভাত টাত রান্ধতে দিলে সমস্যা, একটা কথা কইতাম আছলাম আব্বা তুমারে। কিতা অইছে? ও আব্বা, এখান বিয়া করিয়া দেও। বন্ধু অকলে বিয়া করিয়া মোটরসাইকেল পাইরা। আমি কিতা আমার শখ নাই মোটরসাইকেল চড়িতাম, বিয়া করলে মোটরসাইকেল দেয় এখান। কিতা কইলে? বিয়া করতে অইলে নিজর পাও খাড়ানি লাগে। আব্বা, আমি কিতা নিজর পাও খাড়া নায় নি? ও দেখো চাই। ও, আটা রুটি করি না নি আমি, বাজারো ধরো যাই না নি। রুজি রোজগারর দরকার আছে, ই ফরার ফুরিরে আইনা খাওয়াইতে কিতা? ও আব্বা, রুজি করমু রে বা, বিয়া করলে এমনু আমি রুজি করমু। তুমি খালি মতটা দিলা রে আব্বা, শুনা আব্বা। আচ্ছা, তে তোর ঘটক চাচারে কইস, একবার আমার গেছে আইতো। শুনা আব্বা, আমি অখন যাইমু ঘটক চাচার গেছে, অখন গিয়া আমি কইরাম, যাই গি আব্বা। আচ্ছা, তে যা। আচ্ছা, যাইরাম গি আব্বা। আমি অখন গেতাম দে, গিয়া আমি কইরাম গিয়া। আব্বার গেছ থাকি অনুমতি লইলি। ও ঘটক চাচা, চাচা, বাড়িত নি বা? ইয়া, কই গেলা তুই? বউত আলতে রাজি করাইছলাম। ও ঘটক চাচা। ও ভাই, বারো রে বা, আমি। দেখ, দেখ, চুষ দিলাইছি। ও বেটা ভাতিজা। ই সকালবেলা চাচার বাড়িত আইয়া গুন্ডিরায় কেনে রে বাবা? গুন্ডিরাম না, তুমারে ডাকরাম। ও বেটা, আমার কিতা নাম নাই নি? আমার ব্যবসার নাম ধরি ডাকো কেনে? অত রিটার্ন দিও না। আব্বায় পাঠাইছইন তুমারে, যাইতে আমরার বাড়িত দরকার আছে। তুমার গেছে আইলেও রে বাবা, খালি রিটার্ন দেও। তে দিমু না নি বেটা, তুমার বাপর দরকার, তাইন আইতা আমার বাড়িত, আমি যাইতাম তাইনর বাড়িত, নায় নি? আচ্ছা, তুমার বাপরে কইও, আমি আইরাম। তুমি একটু তা সকালে আইও রে বাবা। আচ্ছা রে বাবা, খুব জরুরি একটা দরকার। যাইমু নে রে বাবা, তুমি অখন যাও। আচ্ছা, সকালে আইও। নাম আমার শুটকি জাল, করি না আমি কুনু জাল বেজাল। আইছি রে, দেখিয়া খাইয়া। আমার মাথা নষ্ট, আইছি রে, না চলাইলে অইতো না। ও দেখ, ঘটক আর, ওগুরে চলাইলিতাম অইতো। কিতা বা, কই যাইতায়? না রে, ওই তো কলবা যাইতাম। ও যাইতায়, সারা জীবন আটবার জুতার তলা খাওয়াইবায়, বিয়ার অখন লামাইতায় পারতায় না। নাম আমার শুটকি জাল, রাস্তাঘাটে করে আমার লগে বেজাল। দেখরে নি জুতা? জুতা কিতা? জুতা কিতা? এ বেটা, জুতার তলা খাই যায়। তলা যখন খাই যায়, তে বাড়িত থইয়া আও না কেনে? ইখান লগে করি লইয়া আইছো কেনে? বাড়িত থইয়া আই না রে বাবা, পাও পড়ি যায়। তে যাইতায় কই? যাইতাম বেটা, দেখি বিয়া শাদি লামাইতাম পারি নি। যদি ভাই গিয়া লামাইতায় পারো না, তে আমরা আছি না নি? আমরার লাগি দেখিলাইও। চা পানির টেকা দিলাইমু নে। তুমারও কুবা ছুটি যিবো, আমরারও বিয়া অই যিবো। যাও। আচ্ছা রে, বুঝ দেখ মনে। দেখিও, দেখিও, যদি পারো না, তে আমরার লাগি করি লাইও। আচ্ছা, দোয়া করি। আচ্ছা, যাও। কুবা খান চা ছুটাও। সারা জীবন ও জুতার তলা খাওয়াই যায়। ও টাকু ভাই, বাড়িত নি রে বো? ও টাকু ভাই। কে বা? বারইয়া দেখো রে বা ভাই, ও ভাই। নাম আমার শুটকি জাল, করি না কুনু জাল বেজাল। তাড়াতাড়ি বারো। ও, ঘটক নি রে ভাই? ও রে বো। তুয়ারে দি খবর পাঠাইলা, আমি বুলে আইতাম, ও আইলাম। ও, আচ্ছা বাবু, চেয়ার অখান টান দি বও রে ভাই, আমার ঘরো তো কেউ নাই, জানোস। ওই, ওই, চেয়ার আমি টান মারি এন্না বইতাম, ইখান ঠিক আছে। বিয়া এখান করছো, বউ মরি গেছে, আর পারতো না, ওখান করতায়। না রে ভাই, ও বা হুন, বয়স অই গেছে, বুঝছত নি? অই গেছে, অই গেছে। চেয়ার কেন বাজে, হেজার মতো বা। তাও তোর ভাবির লগে দিছিল তারা, ও রইছে এখনো ইতা জিনিসপত্র। আচ্ছা, কিতার লাগি খবর পাঠাইছলা? অখানতা কও রে বা ভাই। তে হুন রে ভাই, কইন্যা এগু দেখিস বিয়ার লাগি। ছি ছি, আস্তাগফিরুল্লাহ। অউ বয়সো তুমার বিয়া করার শখ লাগছে নি? দূর পাগল, আমার ফুয়াগু পাগল অই গেছে বিয়া করবার লাগি। নাম আমার শুটকি জাল, করি না কুনু জাল বেজাল। 10,000-র জাগাত 20,000 দিবায়, কইন্যা ডাইরেক্ট তুমার ফুয়ার বাড়িত পাইবায়। তুমি আয়না দি আর ঘরো মুখ দেখা লাগতো নায়। আমার গেছে যে কইন্যা আছে, কইন্যার মুখেদি তুমি চাইলে রিটার্ন তুমার মুখ দেখা যাইবো। অলা সুন্দর কইন্যা, আয়না ফেল। অইছে, অইছে। আমার কইন্যার দরকার, আমার ঘরর আয়না নায়। চান্দর একে কলঙ্ক আছে, কিন্তু ই কইন্যার কুনু কলঙ্ক নাই, নিখুঁত কইন্যা। কইন্যার সাত ভাই লন্ডন, সাত ভাইর এক বইন, বাপ থাকে বাংলাদেশো। অখন তুমার যদি ইচ্ছা থাকে কইন্যা দেখার, তে কাইল চলো আমার লগে। আচ্ছা, তে এক কাম কর, সবটা ব্যবস্থা করিলা, যাইমুনে কালকে। তুমি ইনো কুনু টেনশন কইরো না, আমি ব্যবস্থা করমুনে। আচ্ছা, তে আর আমারে জানাইস, কালকে যাইমুনে। আচ্ছা, জানাইমুনে ভাই, তে অখন যাইরাম। আর যাইবার আগে তুরা মাল পানি দেও না কেনে? ইতার তো তুরা দরকার আছে। পাইবে নে, পাইবে নে, যা, ব্যবস্থা কর। ওই, তুমরা খালি কও, পাইমুনে, পাইমুনে। আছি তো, যা। আমার কিন্তু আব্বা মোটরসাইকেলর দরকার। আচ্ছা, তে ইখান তো আমি তারে কইছি, হে মাতবো নে, তুইও তো চিন্তা। বেটা ভাতিজা, মিষ্টির কার্টনটা ঘরো লইয়া যাও রে পুত। জি, চাচা। ভাইসাব, আপনারার রাস্তাত কুনু অসুবিধা অইছে নি? না ভাইসাব, আইছি, ঠিক আছে সবটা। তো গরম দেখরা না নি? গরম, গরমে শরীর খারাপ করিলার। তে বাইচ্চা কাইচ্চা কিতা সব বিদেশ আপনার? ও সাত পুয়া, সাতজনও আল্লাহর মাল লন্ডন তারা। ও ফুরুজন নাকি আইছইন দেশো, শরীলর অবস্থা ভালা নায় আমার, আইছইন দেশো। বুঝছি। নাম আমার সিটকি জাল, করি না কুনু জাল বেজাল। ও বা কইন্যার বাপ, দামান্দর বাপ আইছইন, তুমার ফুরিরে দেখতা, তুমার ফুরিরে লইয়া আও। কইছে রে বা, কইবে নে, তোর আনবা নে। ও দা, তুমার বইন গুতারে লইয়া আও। দেখবা নে বেটা, দেখবা নে। ফুয়ারে কিচ্ছু মাতাইতে অইলে মাতাইলউক্কা। ফুয়া তো আমার দেখিয়া বালা, কিতা বা, কিতা বা, বালা আছইন? জি, বালা আছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দও রে পুত, দও রে বাবা, কথা দও। দও। নাম আমার চিটকি জাল, করি না কুনু জাল বেজাল। দামান্দর বাপ, কইন্যা দেখো তুমি। ওই যা, কুনতা মাতই, তুই রে ফুরি গুতারে মাতাইলা। কিতা গো মাই, কিতা কররা? বালা আছইন? জি, আছি আলহামদুলিল্লাহ, বালা। তে মাইজির নাম কিতা গো? আমার নাম সুমাইয়া বেগম। ও, তে এমনে ঘরর কামও হকলতা পারো? জি, ঘরর কাম হয়। বুঝছি। আল্লাহ মাবুদ, ইতা সবতা জিকানি লাগতো না। কইন্যা সব মুখায় ফার্স্ট ক্লাস। উবা রে বা, তোর এডভাইস বন্ধ কর, আগে জিকা করি দেন, মাতি তোরা, জিকাও, বুঝি দেন। জিকাও। ও, তে লেখাপড়া করছো নি গো মাই? জি, এসএসসি পাস করছি। বুঝছি। তে নামাজ উমাজ তো সবতা পারো? জি, পারি। আচ্ছা ভাইসাব, অন আপনারে কই, ফুরিগুতারে ঘরো পাঠাই দেন। আর তো দিয়াছি। যাও গো মাই, সালাম একটা দিয়া তারারে যাও। ও বাপ, তোমার এনো। ওগুনটা রাখো। ও বেটা ভাতিজা, তোমারও তো হইছে। জি। চা লইলাউক্কা, ঠান্ডা লইলাউক্কা, হকলতা। বিস্কুট টিস্কুট লও রে, না, না, আমি লও, লও। আব্বারে দাও, আব্বা ধরো। আচ্ছা, আচ্ছা, তো এমনি বিস্কুট। তো ভাইসাব, আর কিতা খবর সবর তে আর আপনার? কিতা করো রে বাবা? আমি এমনে বেকার, আপাতত বেকার। ব্যবসা একটা আছে আমার, বাজারো দোকান। এখন ভাইসাব, আমার ফুরি কিতা তো আর দেখছো। আর আমার ওই এক ফুরিও। আর আমিও ওগুতা দিলাইতাম। যাইরাম গা তুকাইরাম। এখন আপনারার যদি ভাইসাব দেখিয়া হয়, আর ফুয়ারও যদি পছন্দ লাগে, তার এক মাত আমরা মাতিলে। অন ভাইসাব, ফুরি আলহামদুলিল্লাহ আমার ভালা লাগছে, বুঝছইন? অন বাদ বাকি আল্লাহর উপরে, কিতা করইন আল্লায় দেখা দিবা। বুঝছইন? তে এক মাত কথা মাতিলাও, ও এক মাত কথা মাতিলাই, আমার ফুয়ারও সময় কম, আর আছে 14-15 দিন। তে আর তারিখ এটা করিলে সামনে শুক্রবার কিতা দেখো কেন আপনারা? সামনে শুক্রবার। নাম আমার সিটকি জাল, করি না কুনু জাল বেজাল। হুনো দামান্দর বাপ, কুনু চাহিদা যুদি তুমার থাকে, তে কইন্যার বাপরে কইলাও। ইতা তুই আছত, তুই তোর মাতবে নে। আচ্ছা, ঠিক আছে। তুই তো ঠিক করিস। অখন ভাইসাব, তে আজকে আমরা উঠি যাই। উঠি। বুঝছইন নি? আর বাদ বাকি যেতা, সবটা তার মাধ্যমে কইমুনে, এ সপ্তাহ কইমুনে, আর আগামী শুক্রবার থাকি যাও। আলহামদুলিল্লাহ। বুঝছইন নি? আচ্ছা, তে আর অখন উঠি যাই। আসসালামু আলাইকুম। যাই গি। সালাম আলাইকুম। তে আর যাই গি রে ভাই। আচ্ছা, তুই মাতিয়া যাও। তুই তোর আইস। যাও, আমি আইয়া দেখা করমুনে। ওই কুতারে আনিলে? ও, কই রে পুত বা? আও। অনো বও, আমার সঙ্গে বও। এখন তারা চাওয়া পাওয়া কিতা? তে তারা মাতি দাও। নাম আমার সিটকি জাল, করি না কুনু জাল বেজাল। হুনো, কইন্যার বাপ, দামান্দে চাইরা ছোট মোটো একটা জিনিস, এখান মোটর সাইকেল। অখন মোটর সাইকেল এখান না, আমার সাতখানও দিতাম পারো। অখন বিচারা টাকা দি ধরাইলাই। তে সবটা কইমু। টাকা দি ধরাইতা নায়, মোটর সাইকেল তাইন চালাইতা পারইন, ইতা হিসাবি ড্রাইভার আছইন। কিতা ওটা? তে আর দিলাইমুনে এখান। তে শুক্রবারে ঠিকও রইল। আচ্ছা, তে শুক্রবারেও ঠিক রইল। আচ্ছা। আচ্ছা, তে উঠি যাই অখন। ও, তুমি কষ্ট করছো, বুঝছো নি? আচ্ছা, তে তুমি তারারে কইলাও। আচ্ছা, তে যাই। যাও। ওটা, ওটা লইয়া। ওকে। আইও রে, আইও। ভাইসাব, হুনো আমার কথা। ফুরিরে ঘর থাকি বার কইরো না, কাউয়া ছিলে দেখলে নজর দিলাইবা। না, আমার ফুরি করতে পারো না। আচ্ছা ভাই, তে যাইরাম নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আরে, কত লইয়া আইও। হেরান অই গেলাম। কিতা যে সমস্যাটা, কিচ্ছু বুঝলাম না। আর কত সময় উবাইতাম, উবাইতে উবাইতে পাউয়ে বেদনা করের। সময় তো কম অইছে না, অনেক সময় অই গেছে। অউ নি তুমার আওয়ার সময় অইলো। অতক্ষণ থাকি আমি উবাইতে উবাইতে হেরান অই গেলাম। এদিকে আমার জীবনর বারোটা বাজি যার, আব্বা আজকে আমার কইন্যা দেখাইলছইন। ই কিতা হুনাইলায়, আমার মাথায় চক্কর দের। এখন কিতা করতাম? আমি ইতা কিচ্ছু জানি না, যা করার তুমি করো, আমি ই বিয়া করতে পারতাম নায়। আচ্ছা, আমি তুমারে ফোনে জানাইরাম, তুমি এখন বাড়িত যাও, আমি চিন্তা ভাবনা করিয়া তুমারে আমি ফোনে জানাইরাম। আচ্ছা, চিন্তা ভাবনা করিও না, আর যেতা করো সকাল সকাল করি লইও, বুঝছো নি? আচ্ছা, ঠিক আছে। আমি এখন যাই নি? আচ্ছা, আচ্ছা, যাও। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা কররায়? তো আছি, তুমার টেনশনে কররাম, তুমি কিতা কররায় না কররায়, ওটা লাগি চিন্তা কররাম বইয়া। এখন ইখান তো একটা চিন্তা ভাবনা করছি, করিয়া দেখছি যে এখন আমরা ভাগিয়াও যাইতাম কি অইবো? বুঝছি, ইতা সমস্যা অইতো নায়। আর আমি তো কইলাম আগেই, তুমার ছাড়া আমি অন্য কুনু বিয়া করতে পারতাম নায়, আর আমি এটাকে বড় করতে পারতাম নায়। তুমি যেখান করবে এখন অইবো, সমস্যা নাই। আমিও তো তুমারে ছাড়া বাঁচতাম নায়, আর তুমারে ছাড়া যেহেতু বাঁচতাম নায় তুমি আর আমি, তে আর এক কাম করিলে আমরা ভাগিয়াও যাই কি দোনো। আনছুন, আনছুন। আছে তো, আমার লগেও আছে মোটামুটি, চিন্তা ভাবনার কুনু কারণ নাই। আমরা ইও যাইগি তো। চিন্তা করো না, ইতা দি আমরা চলতে পারমু, মাস দুয়েক চলতে পারমু আমরা। বাড়িত কেউ দেখছে উঠছে নি? না, বাড়িত দেখছে না, লুকাই আইছি আমি। বড় ভালা এক কাম। ও আব্বা, আব্বা। কিতা ওরা, কিতা অইছে? আফা তো ঘরো নাই বা। কই গেল রে? আস্তা বাড়ি তো কইছি, ঘরো নাই। ই কিতা করলি? কিতা অইছে, কিতা অইছে তোমার? এ, কিতা হুনাইলে ওটা আমারে? এ, বালার লাগি ঘর দেখছত নি রে? সম্পূর্ণ ঘর তুকাইছি, নাই। শেষ আইজ মান সম্মান ডুবি গেছে আমার। শেষ আইজ মান সম্মান গেছে গিয়া। এ, তারা অখন আইয়র বে, অখন আমি তারারে কিতা কইতাম বে? কত বেলা আগে কইতে তুমি তারারে আমরা ফোন করি না করলাম নি, অখন কিতা কইতাম বা আমি? মান সম্মান আমার শেষ। তারা একদিন আইলে বুঝাটা দেওয়া যাইবো, আর কিতা করবো? না, বুঝ কিতা দিতে, আর বার বুঝ কিতা দিতে? অখন তারা তো বেটা কইছে মোটর সাইকেল এখান দিতাম। ওখান দিও রে বাবা, বুঝ দিলাই মুনি আর কিতা করমু? বুঝছো নি, আমার মান সম্মান শেষ রে। তোমরা তো সাত পুয়া আছলায়, আমার মান সম্মানর কুনু ক্ষতি অইছে না। ইয়া আল্লাহ, আমি শেষ। এ আমার জানে কিতা করে রে? আইও, ঘরো আইও, ঘরো আইও। ও, ঘরো, ঘরো গিয়া কিতা করতাম? বুঝ একটা দিবি। ঘরো গিয়া কিতা করতাম? আইলা রে নয়া দামান আসমানেরও তেরা, বিছানা বিছাইয়া দিলাম শাইল ধানের নেরা। দামান গো, দামান গো। আইলা রে নয়া দামান আসমানেরও তেরা, বিছানা বিছাইয়া দিলাম শাইল ধানের নেরা। দামান। ও বা দামান্দর বাপ, কইন্যার বাড়ি ইখান দেখি খুব নিরাই সিরাই, বিষয় কিতা বুঝলাম না। দেখো চাইন, একটা ডাক দেও। ও আব্বা, মোটরসাইকেল। উবা রে বা, নিবে নে মোটরসাইকেল, আইছত তো, ফুরিও বিয়া করিয়া নিতে না নি মোটরসাইকেল? লাগতো না, মোটরসাইকেল লইয়া। নাম আমার চিটকি জাল, করি না কুনু জাল বেজাল। ইনো আইয়া কুনু বেজাল কইরো না রে বাবা। আরে বা, এডভাইস করবে না, আগে ডাক দে বিয়াইরে। ও মিয়া ভাই, মিয়া ভাই। জি চাচা। ও বাবা, তোমার বাপরে কও বেটা, বাবা, বারইতা। বাবা, বারইতা, মোটরসাইকেল লই। বারে বা, বিয়াই আইছইন দেখরে না। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই সাহেব, আমার ডাঙাতি গেছে রে ভাই সাহেব। কিতা অইছে? আমার ফুরি কিন্তু ভাগিয়া গেছে গি রে ভাই। ভালা অইছে, আমি মোটরসাইকেল নিমু। বারে বা। এখন ভাই সাহেব, ও মোটরসাইকেল ওখানতা হাজাইয়া থইছি ভাই সাহেব। ওখানতা আপনারা লউক্কা গিয়া। আর আমারে রে ভাই সাহেব, আল্লাহর ওয়াস্তে মাফ করতা। ভাই, মোটরসাইকেল দি কিচ্ছু অইতো না। অইবো, আমি চালাইমু। ফুরি আপনার গেছে গি? আল্লায় আমার ফুরি দিছইন না করি কিচ্ছু অইছে, আমি দুঃখ আমি বুঝি। যাও কি? এ, ঘুরে কও চাইন। কোনো মাত নাই। গেছে গি, কিচ্ছু করার নাই। নমাজ পড়উক্কা, আল্লারে ডাকউক্কা। অথবা আমার ফুয়ার কপালো আপনার ফুরি লেখা আছে। বুঝছইন? আর মোটরসাইকেল ইখান আপনে রাখি দেউক্কা। আর ইখান নিয়া ইখান আমারে শর্মিন্দা করবা না। আমিও এক ফুয়ার বাপ। আর সমাজে আমারেও বাদ দিবা। বুঝছইন? আর আমারেও মাফ করবা, যাতে আমিও মনে হয় বেশি লোভ করছিলাম, বিধায় আজকে এই পরিণতি। ও নিতাম না নি। খালি মোটরসাইকেল বন্ধ করো নি। আজকে যদি আপনার এই সব দিক তুকাইয়া আমি যে করতাম, লোভও না করিয়া, তে আপনারই ক্ষতিখান অয় না, আর আমার ইজ্জতখান যায় না। বুঝছইন? দোয়া করি, ফুরিগুতা যেন গেছে, ভালাউ থাকউক। আর আপনার দিকে আপনে খেয়াল রাখবা। ভালা থাকবা। যাইতাম কি করবা? আমার মোটরসাইকেল। আমি যাইতাম না। কি আর মোটরসাইকেল? ওরা, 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 মোটরসাইকেল লইয়া যাইতাম বেটা।